డాక్టర్ గారు, నా పేరు స్మిత. మా అమ్మగారి వయసు 60 సంవత్సరాలు. ఆవిడకి 2015లో ఎడెనోకార్సినోమా సర్జరీ జరిగింది. ఇప్పుడు ఆవిడ బాగానే ఉన్నారు. కానీ స్కానింగ్లో లంగ్స్లో నాడ్యులర్ లెజన్ అనే ఒక కండిషన్ ఉందని కనిపించింది. డాక్టర్ మందులు రాసిచ్చారు. అయితే ఇప్పుడు ఆవిడ ఏదైనా తిన్నప్పుడు బాగా దగ్గుతుంది. అప్పుడప్పుడు బాగా తెమడతో కూడిన వాంతులు కూడా చేసుకుంటుంది. మా అమ్మకున్న సమస్య తగ్గాలంటే ఇప్పుడు ఎటువంటి చికిత్స ఇప్పించాలి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్గా సమాధానం ఇప్పుడు తెలుసుకుందాం. అడినోకార్సినోమా ఎక్కడ వచ్చింది అనేది మీరు ఖచ్చితంగా చెప్పలేదు, బట్ అది లంగ్లోనే అని మీరు చెప్పేదాన్ని బట్టి అనుకుంటున్నాం. సో అది దానికి సంబంధించి జరగాల్సిన ట్రీట్మెంట్ జరిగిన తర్వాత కూడా మళ్ళీ రిపీట్ స్కాన్లో నాడ్యులర్ లీజన్స్ లాంటివి కనపడితే అవి ఏమైనా అప్పుడు మిస్ అయిన కొన్ని సెకండరీ అంటే మెటాస్టేసిస్ అంటారు, అంటే క్యాన్సర్ ముందే ఏమైనా స్ప్రెడ్ అయ్యి లంగ్స్లో నాడ్యూల్స్ తయారయ్యాయి అనేది ఒకసారి మళ్ళీ చూసుకోవాలి. అండ్ అది ముందు మనం చేసిన స్కాన్స్తో కంపేర్ చేస్తే అది అప్పటికిప్పటికి ఏమైనా తేడా ఉందా, అంటే ముందు స్కాన్లో ఆ నాడ్యూల్స్ లేకుండా ఇప్పుడు కొత్తగా కనిపిస్తున్నట్టయితే కనుక ఖచ్చితంగా ఆ దృష్టితో చూడాల్సి ఉంటుంది. అవి ఏమైనా సెకండరీస్ లాగా వస్తున్నాయా, అంటే ఇంతకుముందు ఉన్న క్యాన్సర్ స్ప్రెడ్ అవ్వడం వల్ల వచ్చిన నాడ్యూల్స్ అనేది మనం డబుల్ చెక్ చేసుకోవాలి. సో దానికి సంబంధించి ఆ నాడ్యూల్ లొకేషన్ బట్టి సైజుని బట్టి కొన్ని రకాల ప్రొసీజర్స్ చేయడం ద్వారా దాన్ని ఎస్టాబ్లిష్ చేయవచ్చు. సో అది ఒకసారి డెఫినెట్గా మీరు ప్రాపర్ స్పెషలిస్ట్ని పల్మనాలజిస్ట్ని కన్సల్ట్ చేస్తే దానికి ఏ రకంగా దాన్ని ఐడెంటిఫై చేయొచ్చు అనేది చెప్తారు. బట్ అట్ ద సేమ్ టైం మీరు చెప్పే లక్షణాలు ఏవైతే ఉన్నాయో, తినడం వల్ల దాని తర్వాత కొంచెం కఫం ఎక్కువ రావడం, దగ్గు రావడం లాంటి ఇబ్బందులు ఉన్నట్టయితే ఆ క్యాన్సర్ ఎఫెక్ట్ ఇంకా వేరే చోట ఎక్కడైనా ఉందా అనేది కూడా చూడాలి. కొన్నిసార్లు మీకు లంగ్స్లో క్యాన్సర్ లాంటివి ఉన్నప్పుడు పర్టికులర్లీ రేడియేషన్ ట్రీట్మెంట్స్ లాంటివి ఏమైనా తీసుకుంటే కనుక దాని ఎఫెక్ట్ వల్ల కొంతవరకు ఇట్లాంటి లక్షణాలు వచ్చే అవకాశాలు ఉంటాయి. ఫుడ్ పైప్లో కూడా ఏమైనా మార్పులు జరిగాయా, దాంట్లో ఏమైనా అబ్స్ట్రక్షన్ లాంటిది ఉందా, కొన్నిసార్లు అందులో కూడా ఏమైనా ఇట్లాంటి మ్యాలిగ్నెన్సీస్ ఏమైనా ఉండే అవకాశం ఉందా చూసుకోవాలి. సో దానికి సంబంధించి కూడా ఎండోస్కోపీ లాంటి టెస్ట్ చేస్తే తెలుస్తుంది మింగడంలో ఏమైనా ఇష్యూ ఉందా, సో మింగడంలో ఏమైనా అబ్స్ట్రక్షన్ ఉందా, దేనికి అది తీసుకున్నప్పుడు మీకు దగ్గు వస్తుంది, ఏమైనా ఆస్పిరేషన్ లాంటిది అవుతుందా. సో ఇవన్నీ మనం ప్రాపర్గా ఎవాల్యుయేట్ చేయాల్సి ఉంటుంది. అందుకని తను డెఫినెట్గా కన్సర్న్ స్పెషలిస్ట్ దగ్గరికి అండ్ ఆయన చూసిన తర్వాత అవసరమైతే ఈ గ్యాస్ట్రోఎంట్రాలజిస్ట్ స్పెషలిస్ట్ దగ్గర కూడా చూపించి ఆ రకమైన ఇబ్బందులు ఏమైనా ఉంటే ఎలా సాల్వ్ చేయాలనేది డిసైడ్ చేయాలి.